하나, 둘, 셋. 눈썹을 그려볼 건데 반영구를 했던 자국이 2개 자국이 남아있어요. 이렇게 빨갛게 빠지는 반영구 자국이랑 좀 까맣게 남아있는데 이게 최근에 하신 것 같은데 우선은 눈썹은 그리는 대로 좀 그리시고 빨간 부분은 지우면서 메이크업 하도록 할게요. 컨실러로 그 부분만 살짝 손쉽게 쓸 수 있는 펜슬 타입의 컨실러 추천드려요. 더 뭔가 단정해 보이는 느낌이어서